10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ คลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายความเคารพและเจริญปอน ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ญาติโยมศรัทธาตี้ได้ติดต๋าม ฮับชม ฮับฟัง ตางสถานีไลฟ์สดของวัดวังสิงห์คำ สถานีของ 104 ธรรมะคลายเครียด และของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กตี้ญาติธรรม ญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ กดแชร์ส่งสัญญาณเสียงธรรมะหื้อกับเปื้อนๆ ในกลุ่ม ในไลน์ ในเฟซ ได้สดับฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาเสียงธรรมแบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อครูบาอาจ๋ารย์ต้านเจ้า ตุ๊เจ้าพระนาย ญาติโยมศรัทธา ได้ฮับฟังกั๋นเป๋นประจ๋ำ ก็ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ทั้งจากสถานีวิทยุกระจายเสียงและจากตางไลฟ์สดของตางวัด หื้อทุกท่านได้ติดต๋ามฮับชมฮับฟังกั๋น ปะกั๋นวันนี้สภาพอากาศสดชื่น แจ่มใส เย็นสบาย แต่ขวายมาก็บ่แน่ อาจจะฮ้อนหรืออาจจะมีฝนตก เฮาก็ยังบ่ฮู้ได้ เพราะว่าต๋ามตี้เปิ้นพยากรณ์อากาศไว้ ต๋อนนี้ก็พายุยังจ่อตี้จะเข้าอยู่ สองลูกสามลูก อย่างเพลงเปิ้นบอก เดือนเพ็ญเดือน 12 น้ำนองเต็มตลิ่ง อันนี้เป๋นเดือน 12 ตางใต้ เป๋นเดือน 10 เป๋นเดือนเกี๋ยง เดือน 11 12 เดือนเกี๋ยงออกมาละ แหมบ่กี่วันก็จะเดือนเกี๋ยงเป็ง ก็จะออกพรรษา จากนั้นก็จะได้เข้าสู่เดือนยี่ ลอยกระทงกั๋นไป ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้าเฮาก็ดี ญาติโยมศรัทธานาบุญตังหลายก็ดี ขอหื้อได้มีความสุขก๋าย มีความสุขใจ๋ กิจผ่านพ้นไปด้วยความราบรื่นเรียบร้อยดีงาม ญาติโยมตังหลาย ในปัจจุบันนี้ เฮาขาด รรมะข้อสำคัญไปกั๋นหลักกั๋นนักกั๋นหลาย นั่นก็คืออภัยทาน ก๋านหื้ออภัยซึ่งกั๋นและกั๋น เป๋นสิ่งสำคัญตี้สุดเน่อ มีอะหยังเกิดขึ้นเล็กๆ น้อยๆ บ่ว่าจะตั้งแต่บ้านแต่จอง ตี้ทำก๋านทำงาน ก็หื้ออภัยกั๋นไป จะไปเอามาเป๋นเรื่องใหญ่ หื้ออภัยเฮาบ่ได้ซื้อ แต่มันออกมาจากจิตจากใจ๋ แต่ถ้าไปถือทิฐิมานะ ถือตนถือตั๋วล้ำไป สุดท้ายเฮาก็เดือดร้อน อย่างตี้เป๋นข่าวเป๋นคราวกั๋นไปเน่อ ก็ขอฝากไว้ด้วยความเป๋นห่วง อยู่ตวยกั๋นโดยเอาธรรมะ เอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ สงเคราะห์อนุเคราะห์ จ้วยเหลือจุนเจือกั๋นไป ปี้เปื้อนบ้านเปื้อนจองได้ฮับความตุ๊กข์หยังกา เฮาปอจะจ้วยได้ เฮาก็จ้วยเปิ้นไป อย่างพระเจ้าพระสงฆ์เฮาปัจจุบันเนี่ย ก็จ้วยเหลือสงเคราะห์ปี้น้องศรัทธา อย่างบางโครงก๋านเปิ้นก็ตั้งโครงก๋านสังฆะเพื่อสังคมพ่อง โครงก๋านวัดจ้วยวัดอะหยังสะปะเนี่ย บ้านจ้วยวัดหมู่นี้ ก็โดยอันเนี้ยเป๋นน้ำจิตอันเมตต๋า ปรารถนาตี้จะหื้อเปื้อนร่วมโลกเฮามีความสุข ตุ๊เจ้าพระนายเฮาบางเตื้อก็จัดกิจกรรมไปเยี่ยมไปเยือนคนเฒ่าคนแก่ต๋ามบ้านต๋ามจอง ผู้ป่วยติดเตียง ก๋านสงเคราะห์อนุเคราะห์ อันนี้ก็เป๋นสิ่งตี้เฮาต้านตังหลายได้หันกั๋นอยู่ตลอด แต่บ่มีใผเอาไปประกาศคุณงามความดีเต้าใด เฮา เปิ้นฮ้องว่า คนไทยหรือว่านิสัยคนไทยนี้จะชอบความฉิบหายของผู้อื่นเป๋นส่วนนักเน่อ ผ่อจะได้สังเกตได้ตี้ไหน ลองผ่อ ไปปะอันนั้นอันนี้กาอี้นะ ไฟไหม้ไฟลามกั๋นเนี่ย โอ้ เต็ม ก็เดี๋ยวนี้ยกโทรศัพท์มาแล้วปั๊บ แชร์กั๋นไปลุบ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 นะ แต่ถ้าตรงกั๋นข้ามมาตี้ดีๆ งามๆ นี่ เฮาจะบ่ค่อยแชร์กั๋น แม้อย่างเนี้ย ฟังเทศน์ฟังธรรมเนี่ย จ๋นได้ขอร้อง จ๋นได้บอก แชร์กำเน่อ ขอเมตต๋านึ่งแชร์นึ่งบุญเนี่ย อันเนี้ยแชร์ไป เฮาไปชอบผ่ออันนั้นตี้บ่ดีแล้วก็ปากั๋นไปซ้ำไปเติม โดยบ่มีก๋านหื้ออภัยกั๋น เนี่ย บ้านเมืองเฮาเถิงเดือดร้อนกั๋นเน่อ เพราะนั้นก็ฝากไว้กับทุกท่าน โดยใจ๋ฮักบริสุทธิ์ นั่นก็คืออยู่ตวยกั๋นด้วยความห่วงหาอาทรกั๋นไป หื้ออภัยกั๋นไป มีหยังบ่ฮ้ายบ่ดีตี้ปอจะอภัยกั๋นได้ เฮาก็หื้ออภัยกั๋นไป แล้วเฮาจะอยู่ตวยกั๋นอย่างมีความสุขเน่อ ก็ตุ๊ลุงก็เป๋นห่วง ตลอดจ๋นครูบาอาจ๋ารย์ทุกรูปก็เป๋นห่วง เปิ้นฮ้องว่าห่วงใยซึ่งกั๋นและกั๋น สายสัมพันธ์ เฮาจะอยู่ตวยกั๋นอย่างมีความสุข ขอฝากไว้กับทุกท่านตวย วันนี้ก่อนตี้จะได้เตสน์เตสนาธรรม ก็ขอได้ตั๊กตาย ถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธา ตี้ได้เข้ามาชมตางหน้าเฟซ และจากนั้นก็จะได้เตสน์ธรรม ส่วนปี้น้องอี่ป้ออี่แม่ตี้ฟังอยู่ตางบ้าน ก็ต๊ายรายก๋าน 4-5 นาทีเนาะ เฮาก็จะได้ตั๊กได้ตายกั๋นตางหน้าไมค์ ต๋ามปกติดังตี้ได้ปฏิบัติกั๋นมาเน่อ เจ๊าวันนี้ก็ขอน้อมต้อนฮับปี้หนานหล้า ปี้หนานจรัญ ปิยะจันทร์ ตี้เข้าชมมาเป๋นประจ๋ำ เป๋นเอฟซี แฟนรายก๋านปี้หนาน ฟังตึงวิทยุ ฟังตึงจากไอ้เฟซบุ๊ก เป๋นประจ๋ำ เจริญปอน โยมจรัญ สุธา แม่โจ้ ดอยแต้นพระ มาแล้วครับ เจริญปอนยามเจ๊าเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ โยมปี้จัญญา ฟองศักดิ์ โยมปี้จัญญาบอกว่านอบน้อมกราบไหว้สาเจ้า ต้านพระอาจ๋ารย์เจ้า เจริญปอนยามเจ๊าเน่อ ปี้หนานจรัญบอกว่ากราบไหว้สาครับตุ๊ลุง ไปฉีดวัคซีน ตะวา เมื่อเจ๊านี้ปวดเมื่อย ปวดเนื้อปวดตั๋ว หมดตั๋วไป อย่างนั้น ปวดเนื้อปวดตั๋วไปหมด บุญฮักษาครับ เออ เป๋นหยังปี้หนาน มันบ่เหมือนวันเดียว แล้วแต่สภาพร่างก๋ายเฮาก็เดี๋ยวมันก็ปกติละ ดีละ ได้ฉีดยาป้องกั๋น ปิ้นฉีดเฮาก็ฉีด บ่าเดี่ยวบ่ฉีดก็บ่ได้ ไปไหนก็บ่ได้ ตะวาก็หันว่าขึ้นเครื่องบิน จะไปเครื่องบินต้องฉีดวัคซีนให้ครบสองเข็มก่อน ถ้าบ่ครบก็บ่ได้ ของตุ๊ลุงก็ได้ละ เรียบร้อยไปละ ซิโนแวค อย่างตี้บอกไปนะ สองเข็ม โอ้ ฉีดไปจะได้บ่ฮู้กี่เดือนละ เดี๋ยวเปิ้นก็ปอเข็มสามกั๋นละ แต่ก็ชะลอไปก่อน เข็มสามนี่ ก็เดี๋ยวฉีดนักลงไป เดี๋ยวร่างก๋ายเฮาจะบ่ไหว เป๋นก๋ำลังใจ๋เนาะ ปี้หนานเนาะ ปันห่อมปันหาย หื้อเข้าสู่ภาวะปกติโดยเร็ว อันคอมนี่ก็เนาะ ก็เดี๋ยวมันก็ฮิจะเด้งเป๋นโฆษณาอะหยังขึ้นมานี่ ต้องได้ผ่อหมั่นต๋าผ่อตวย เจริญปอนโยมวาลี อินทกูลเนาะ แล้วก็เจริญปอนโยมตู่ โยมตู่ หรือว่าโยมป้ออาจ๋ารย์เนาะ ป้ออาจ๋ารย์สุรัตน์ ป้ออาจ๋ารย์สุรัตน์ เสาคำ โยมตู่วิเวก ขอบพระคุณเนาะ ตะวาเปิ้นแจ้งมาได้ฮับไป ได้ร่วมโมทนาบุญปู๋จา ก๋านเตสน์ก๋านธรรมตลอดพรรษา 300 ขอบคุณกับโยมตู่หรือโยมสุรัตน์ เสาคำตวย แล้วก็เจริญปอนโยมลักษณะ เกตดีเนาะ กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาธุ สาธุเจ้า เจริญปอนยามเจ๊า แล้วก็เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ ยามเจ๊า เย็นๆ สบายใจ๋ดี ได้ยินพระครูดีเด่นตุ๊ลุงในวังเสียงทอง ตลอดจ๋นไหว้สาต้าน ผอ. 104 ตวย สาธุ เจริญปอนกับป้อเลี้ยงแม่เลี้ยงตวยเนาะ เจริญปอนยามเจ๊าตวย ขอบุญปกห่มฮักษา คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ อนุโมทนา นี่คือญาติธรรม ครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางหน้าเฟซอยู่ในเวลานี้ เวลาก็เว้ย ป๊อบแป๊บ ป๊อบแป๊บ 20 กว่านาที เมื่อเจ๊าต๋อนนี้ก่อนเกริ่นนำรายก๋านก็จะเปิดเพลงเก่า เพลงย้อนอดีตเนาะ เย็นๆ หื้อฟังเนาะ บางวันก็จะเป๋นไวพจน์พ่อง บางวันก็จะเป๋นสายัณห์สัญญา มื้อนี้ฟังกั๋นเย็นๆ รับอรุณวันใหม่ จิตใจ๋เบิกบานแจ่มใส จะไปว่าตุ๊ลุงนี่เปิดเพลงเนี่ย ก็สลับกั๋นไป ดนตรีปื๊นเมืองเฮาฟังก็ปอก่าย ดนตรีปื๊นเมืองพ่อง ปี่ซอพ่อง ตุ๊ลุงจะสลับเข้าไปเนาะ ถ้าได้ยินเพลง เออ ตุ๊ลุงบ่มาก็บ่ใจ้เนาะ มีอยู่ มาอยู่ แต่เอาเพลงเป๋นของแถม อย่างปี้หนานล่าเปิ้นบอก เมื่อเจ๊าตุ๊ลุงฝากเพลงหื้อเนาะ อันลุกมากวาดขี้เงี่ยตวย ฟังเพลงเย็นๆ สบาย อารมณ์มาสดชื่นแจ่มใสยามเจ๊าอย่าง แต่ถ้าฟังเพลงอันร็อก เพลงแร็ป เพลงขลุ่มบุ้มบั้มนั้นก็บ่เอาละเนาะ แตนตี้จะใจ๋เย็น อารมณ์บ่ดียามเจ๊า อารมณ์จะบูด เนี่ยก็ฟังเพลงยามเจ๊า นึกเถิง ทำหื้อนึกเถิงบรรยากาศย้อนหลังอดีต จิตใจ๋เฮาจะได้เบิกบานแจ่มใสตวย เตรียมฮับปัจจุบัน ต๋อนนี้ไปก็นิมนต์และเจริญปอนทุกท่านเนาะ ได้ฮับฟังเสียงธรรม โอ้ วันนี้มหาเศรษฐี นี่ รัชนนท์ โธ่ หันเปิ้นไลฟ์สด แต่เฮาบ่กล้าตั๊ก ก็เดี๋ยวก็ไปเป๋นนายแบบ ก็เดี๋ยวก็ไปเป๋นอะหยัง พิธีกร โอ้ งานเปิ้นนัก ถ้าจะรวยเนาะ นมัสการครับผม เจริญปอนเนาะปี้หนานเนาะ อยู่ดีมีสุข ปี๋นี้ถ้าจะหื้อฮัก ก็เอากฐินมาจ้วยในวังสักต้นเนาะ ว่าจะมา จะมา จะมา บ่หันมา ต้องเอากฐินมาใส่หนี้ตวย อันนี้ก็อู้แต๊พ่องเล่นพ่อง ขอบคุณอนุโมทนากับปี้หนานเนาะ ได้เข้ามาหื้อกำลังใจ๋ยามเจ๊า เข้าสู่เนื้อหาสาระธรรมยามเจ๊าวันนี้ แมวขนคำ แมวขนคำ ขนตี้นี่บ่ใจ้ขนผืด ผืด ผืด อย่างเขานอนหลับเมื่อคืนนะ แมวขนคำคือขนเป๋นคำ มาเถิงยังวันนี้จะขึ้นผูกตี้ 3 ก็เรื่องราวในต๋อนตี้แล้วมาเถิงยัง เปิ้นจะแม่ของโพธิสัตว์เจ้าแมวขนคำ คือปทุมมา อยู่ตวยลูกตวยเต้ามาปอควรแก่กาลเวลา สุดท้ายมากรรมมาเถิงมัจจุราชมาเติงตันก็ต๋ายไป ล้มหายต๋ายไป ก็เหลือละทิ้งไว้หื้อกับแมวขนคำกับโพธิสัตว์เจ้าจุมปุราชอยู่ตวยกั๋น แล้วก็มาเถิงยังนางผู้เป๋นแม่น้า ผู้เป๋นแม่น้าก็ได้ทีคือนางภาคิยา เลื่อนสถานะจากเมียน้อยขึ้นมาเป๋นเมียหลวง แต่ว่าลูกของนางเป๋นแม่ญิง กั๋วว่า เออ ถ้าป้อพญาต๋ายไป ทรัพย์สินสลิงคารราชบัลลังก์ก็คงจะต้องตกไปเป๋นของลูกบ่าว ก็คือของลูกบ่าวนางปทุมมา ลูกเฮาจะบ่ได้ เริ่มกึ๊ดก๋าน กึ๊ดแผน โดยมีนันทเสนาผู้เป๋นป้อ ประสมโรงตวย กึ๊ดก๋านหาแผนงานแผนก๋านต่างๆ ตี้จะก๋ำจัดโพธิสัตว์เจ้าอันเป๋นลูกของปทุมมา หื้อป๊น บ่หื้อเป๋นขวากหนามจีวิต ก็นำมาเถิงเรื่องราวต่างๆ วันนี้ก็เจิญเนาะ ติดต๋ามฟังกั๋นว่า แมวขนคำจะได้รับวิบากกรรมอันใดตี้จะต้องเผชิญต่อไป แล้วเรื่องราวจะเป๋นจาใด นิมนต์และเจิญทุกท่านติดต๋ามฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแมวขนคำ ในผูกตี้สาม เป๋นลำดับไป ณ โอกาสบัดนี้ เสียงบ่จื้นบ่บาน บ่แจ่มบ่ใส เตสน์ไป อาจจะมีเสียงกระแอมกระไอ สดออกไปเสียงแหบ จะได้ขอประทานอภัยกับผู้ชมผู้ฟังทุกท่านเนาะ ณ โอกาสนี้ตวยเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ปะปะ อะมัญโจ คาถายะ โพธิสัตตัง หัสสะติ อุทะเก กะทัง กะเทสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดดั้นผันผาย ก๋านตังหลายน้อยใหญ่ วางโป่งไว้ยังเฮือน อย่ากึ๊ดเฟือนหยาบโยง สติฟุ้งไก๋ตั๋ว จักปามัวหม่นเศร้า บ่ฮู้เก๊าแนวนา บ่ฮู้เรื่องราวสืบสน บ่ฮู้ต้นและป๋ายเต้า ฟังดายแต๊ใส บ่ห่อนได้เป๋นยา เฮาจักจากล่าวจี๊ หื้อฮู้ถี่ต๋ามมีบัดนี้แลนา ตะตา ในกาละนั้นไส้ เสนาใหญ่ผีพราย มีใจ๋หมายกระหยาบ มักขนาบเคขา จักฆ่าบุญหนายอดซอย จื้อกาดก้อยเป๋นผี กั๋นจักตี๋ค่ำคา ก็กั๋วเจ้าฟ้าเอาต๋าย มันจิ่งหมายกดแขวด ก็แป๋งยังยาแฝดมนต์ยำ เปื้อหื้อต๋นหอกคำเจ้าฟ้า ฆ่าลูกหล้าสายใจ๋ กั๋น 3 วันไปครบไขว้ ก็แสงขับไหว้ทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรีแต่เดิมตี้ก่อนกี้ เมืองเฮานี้อยู่จื้นจอย จุมไพร่น้อยเจยบาน โยธาหารหนุ่มเฒ่า อำมาตย์เก๊าและเสนา บ่เคืองก้ากั๋นอยาก บ่ลำบากเคืองขี บ่ละ ข้าเสิกหนีบ่ไก๋ โจ๋รน้อยใหญ่บ่มีมา เคราะห์นานาเสี้ยงขาด จุ่มอุบาทว์หายโหน ย้อนว่าต๋นเต้าเจ้า ปกห่มเกล้าเจ้าปาลา บัดนี้นาหันหน ย้อนว่าคนนั้นไส้ เกิดลูกได้เป๋นเดรัจฉาน กำโบราณแต่ก่อน เจ้นปู่หม่อนปิตา ว่าผู้ใดนาเกิดลูกบ่ถ้วนถูกต๋ามราย ย้อนขึดหลายแต๊ไส้ กั๋นเลี้ยงไว้แล้วโสด จักเกิดโต้ษตวยมา บ่อย่าจะแลนา ว่าอั้นตี้นั้นนางภาคิยาบาปเศร้า อันนั่งเฝ้ากองต๋า ซ้ำใค่จาโอกาส ว่าดูราเต๊าราชเหย เจ้าปี้จุ่งกึ๊ดถี่หันหน จุ่งกึ๊ดถี่หันหาย จุ่งกึ๊ดถี่หันหน ว่าจุมหมู่คน น้อยใหญ่ผับเสี้ยงไขว้โลกา อันเกิดมาจอมกว่ากับสัตว์ป่าเป๋นแมว ผิดกองแนวแต่ไท้ ขอจุ่งได้พิจารณา สามิกาปี้เจ้า คะนิงเล่าหันไก๋ ฮู้เถิงในก็อายหัน เต๊าเจียงจันทน์ต่างเมือง โยธาเรืองต่างดาว กั๋นฮู้ข่าวเถิงหู ว่าเต๊าบุญจุธิราช ยศองอาจ ปาราณสี กาลกิณี จ่องหอยได้ลูกน้อย สายต๋าเป๋มีสัตว์มา เกิดซ้ำประหลาดล้ำเหลือหลาย ยินละอายเปิดหน้าแก่เจ้าฟ้าแดนไก๋ ขอใส่ใจ๋ผัวเจ้า จุ่งกึ๊ดเล่าเล็งหัน แด่เต๊อะตังสุตวาราจา เมื่อนั้น พญาสุทัศนะต๋นองอาจ ได้ยินถ้อยวาดขีญา อันอานันตา อานันตะเสนามากล่าว ฮ้อนพระเผาตังตั๋ว ย้อนว่ากลัวเป๋นโต้ษ อุบาทว์โหดหานี เคราะห์กาลีโจรใส่ กลัวเมืองใหญ่จักปัง เต๊าหากฟังกำจ๋า ย้อนสิเนหามนต์ยำ ยาแฝดนำซ้ำเข้า เต๊าเป๋นเจ้าหอใจ๋ ฟังกำไขบอกเล่า แห่งนันตะบาปเศร้าเสนา อันมาจ๋าสนศอก ใค่จะล่อลวงพราง เต๊าหอขวางยศอาจ ก็โอกาสขีญา ว่าดูรานันตะเสนาเหย ผู้ฮู้มากล่าวอู้ไขปัน เฮาก็หันเป๋นแก่น ว่ามีแม่นเป๋นจริง เฮาคะนิงมาก่อน เจ้นปู่หม่อนเมินมา ว่าคนผู้ใดนาหนุ่มเฒ่า เกิดลูกเต้าเป๋นสัตว์ ควรผูกมัดไปปล่อย หรือฟันฟักย้อยเป๋นผี เหตุเป๋นกาลกิณี กั๋นบ้านบ่ถูกทานกับเมืองเฮา ขี่เครื่องหม่นเศร้า เหตุมีลูกเต้าเป๋นเดรัจฉาน เป๋นแมวขำขันผ่องแผ้ว ฮ้องเจียวเจียวคืนวัน กั๋นจักฟันฟักย้อย คนใหญ่น้อยโลกา เตี้ยงนินตาเล่านา ว่าต๋นเจ้าฟ้าปาราณสี กึ๊ดบ่ดีบาปใบ้ ฆ่าลูกในไส้ของตั๋ว กำปาโล ต้านเล่าจักมาเข้าส่องหัว บ่ควรจู๋ดังนี้ ควรเอาลี้หนีไก๋ ใส่แปไหลล่องน้ำต๋าย เสี้ยงซ้ำตังสอง สมใจ๋ปองเจ้นกว่าจะแลนา ว่าอั้น นั้นต๋นปุรีเจ้าฟ้าก็เรียกพวกกล้าโยธา มีนำหน้า 500 แล้วกล่าวถ้อยขันไขขานว่า ดูราเสนาหารมวลหมู่พร้อมหน้าอยู่หน้านำ สูจุ่งนำหน่อเนาอันเป๋นลูกเต้าใส่ใจ๋ ใส่แปไหลน้ำกว้างดังเฮาอ้างไขกำ สูบ่กระตำอย่างว่าอาชญากล้าเอาต๋ายจะแลนา ตี้นั้นโยธาหลายใจ๋กล้า กั๋นเจ้าฟ้าไขปันก็ปากั๋นรีบหาวไปสู่ดาวกงกา แป๋งนาวาบ่ใหญ่ 3 ศอกไขว่บาทเดียว แล้วรีบเร็วมาสู่ยังตี้อยู่หอจันทร์เขาปากั๋น บ่จะลากเอาเจ้าหน่อลาบุญเรือง ตังแมวขุนเคืองวะวาดจากผาสาทหอคำ หน่อขุนธรรมสะดุ้งสติฟุ้งตกใจ๋ ฮ้องเสียงใสไหว้วาย น้ำต๋าใหญ่หยาดย้อย ย้อยหยาดไขถ้อยวาดเป๋นกำ ว่าจักนำข้านี้ไปสู่ตี้ไหนจา ส่วนแมวคำขาก็ฮ้องสนั่นก้องหอใจ๋ เสนาในอาจกล้าลากเอาหน่อลาขุนธรรม มัดแมวขุนคำจอมกว่าลงสู่ต๋ากงกา หน่อปุทธายอดซอยไห้สะซ้อยเหลือหลาย เรียกบุญผายป้อเจ้าว่าป้อเล่าอยู่ไหน เป๋นสันใดดังอี้เจ้าพวกนี้หลายหลาก มาจักลากเอาลูกผิดและถูกได้จา หน่อปุทธาตี้ไหว้เรียกป้อไท้ปิตา ส่วนว่าพญายศอาจได้ยินลูกราชเรียกร้อง เต๊าอยู่ป่องเบ่งจรบ่อาวรณ์โศกเศร้า ย้อนเต๊าเจ้าเมาวนถูกต้องยังมนจะถอย ลืมลูกน้อยสายต๋า บ่ปากจากล่าวอู้ เต๊าดักอยู่ได้ได้ คนญิงจายมวลหมู่พร้อมหน้าเล็งอยู่หั้น เขาปากั๋นร้องไห้อินดูหน่อไท้ บุญนาต่างก็มาไขจากล่าวอู้ ว่าเจ้ายังบ่ฮู้กำคน แม่ของต๋นต๋ายจาก ป้อซ้ำหากกะลีหาโต้ษมีหื้อลูกผิดและถูกสันใด สังบ่ไขกล่าวแก้หื้อแจ้งแน่ต๋ามธรรม สังใจ๋ดำกำละล้ำเก๊า มีลูกเต้าใจ๋เดียว เป๋นเจื้อเกี่ยวไปนาซ้ำ จักฆ่าลูกต๋าย สังบ่หมายกึ๊ดสอน ยามเมื่อก่อนหัวเตี ต๋นปุรีเต้าเจ้าบ่มีลูกเต้าสายใจ๋ ก็ปากั๋นไปหว่านไหว้เตปะไท้เมืองบน ได้ลูกต๋นดั่งอ้างมาสืบสร้างปาลา บัดนี้นาเต๊าราชลืมเสี้ยงขาดหนหลัง เต๊าก็มาซ้ำจังลูกไท้อันเกิดได้ปี๋ป๋าย หื้อเสนาหลายมวลหมู่นำไปสู่วังใส ใส่แปไหลล่องน้ำ หื้อเสี้ยงซ้ำมรณา จาวประจาไพร่น้อย ต่างกล่าวถ้อยไขปัน มีอนันต์หลายแหล่ ผับจุแง่ปุรีก็มีหั้นแลนา ตี้นั้นยังมีเสนาผู้เฒ่า ฮู้เงื่อนเก๊ากองธรรม มายอมือตำขาบไหว้ นั่งอยู่ไก๋ไขจา ว่าข้าแด่มหาราชเจ้า ปกห่มเกล้าประเจ้าเมือง อันบุญเรืองน้อยหน่อ จักสืบต่อปุรี โต้ษบ่มีสักหยาด สังโอกาสจาไข ใส่แปไหลล่องน้ำ ผิดธรรมล้ำนำนา ขอพิจารณาถี่สัน กึ๊ดสอดดันหลายแสง โลภะแห่งป่าไม้ โตสะใหญ่ป่าวาย ตัณหาหลายป่าวอด หื้อมืดบอดมัวฟาง บ่หันตางเตียวไต่ ได้ฮ้อนไหม้เหลือหลาย ขอบุญผายเต้าเจ้า ได้กึ๊ดเล่าทวนถี่ หื้อแม่นตี้กองธรรม อย่าฟั่งนำลูกน้อย ใส่แปปล่อยกงกา อันบุตรานั้นเล่า ใผจักเต้าหรือมี ยามเป๋นดีลูกอยู่ไก๋ ยามเจ็บไข้ลูกเยียวยา ยามจะลา เฒ่าแก่ลูกหลายแหล่เอาใจ๋ ยามต๋ายไปกล้าพราก จีวิตจากเมืองคน ลูกของต๋นหนุ่มเฒ่า จ้วยเผาคาบเน่าอินทรีย์ 10 เถียนมีนั้นเล่า ยังบ่เต้าคมขวาน มี 10 หลานนั้นไส้ จักเผียบได้บุตรา โบราณจาแต่ก่อน เจ้นปู่หม่อนสอนปาน ว่าบ่หันอย่าอู้ กั๋นบ่ฮู้อย่าได้จ๋า บ่ตันพิจารณาอย่าได้โขด ใส่ยังโต้ษตันตกรรม ผิดกองธรรมแบบเบา ปาต้านเข้าอเวจี บ่เป๋นดีไปนา บ่อย่าจะแลนา ตังสุตวาในกาละนั้นไส้ เต้ายศใหญ่สุทัศนราช ฟังโอกาสทูลสา อันเสนามากล่าว เต้าก็ซ้ำโขดห้าวเหลือใจ๋ ดั่งเอาไฟเข้าแทงใส่หญ้าแห้ง หอมขารีบไขจ๋าจี้หน้าว่า สูบ่ถ้ามากล่าว กูบ่ใจ้ง่าวจักฟัง แม้นสูยังบ่แล้วใจ๋ผ่องแผ้วติดหวั่น จุ่งปากั๋นตึงหมู่เข้าไปสู่กงกา กันเต้าจ๋ากล่าวแล้วก็เรียกพวกแก้วคนหาญ เอาหน่อทะลงยานยอดซอย ตังแมวน้อยคนคำ ใส่แปนำบ่จ๊า ยู้ออกต๋าบัดเดี่ยว น้ำไหลเร็วละลัง แปออกฝั่งไก๋ต๋าเจ้าประจา หนุ่มเฒ่าอันอยู่เฝ้าเล็งหัน เขาก็ปากั๋นตังหมู่ ฮ้องไห้อยู่จุคนคน ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมวคนคำ ผูกถ้วนสาม ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง แมวคนคำ ลำดับมาเถิงผูกถ้วนตี้สาม ซึ่งต๋อนนี้ตางพญาเจ้าเมืองสุทัศนะ หลังจากตี้เมียหลวงแม่นางปทุมมาต๋ายละ ก็ละลูกละเต้า คือโพธิสัตว์เจ้าและแมวคนคำ อยู่ ต๋อนแรกนั้นก็ฮู้สึกว่าฮักลูกฮักเต้าดี แต่หลังมาโดนมนต์ โดนพ่องยาแฝด มนต์เสน่ห์ยาแฝดพ่อง จ๋นโดนมายาของภกิญาเมียน้อยพ่อง ถะแหลงไปใส่โต้ษไป ก้อยๆ ก่อไฟไป สุมไฟเข้าไป เอาไฟเข้าไป เมินเข้ามันเข้า หูพญาก็ตูบไปตวย ตี้สำคัญก็คือโดนเสน่ห์ยาแฝด มันจะมีบ่าเดี่ยวเน่อ มีมาเมินแล้วก้อย เนี่ย บ่าเดี่ยวนี้ก็ยังมีอยู่ ตี้เขาว่า เอาเปิ้นเอาแปดเอาป้ายเปิ้นน่ะ สั่งนี่หยังได้หมด อย่างตี้เฮาได้ยินข่าวอะ ตี้เปิ้นสัมภาษณ์ มันบ่ฮู้เรื่องเนี่ย เถิงขั้นเอาแปดเข้าไปปุ๊บ สั่งแม้แต่สตางค์ในธนาคารมา เซ็นเบิกหื้อได้หมด ไปส่งเปิ้นเบิกหื้อเสร็จ เบิกเอาสตางค์เปิ้นแล้ว เปิ้นเอาไปป่อยไว้ กว่าจะฮู้คิง น้ำปิงปอแห้ง แล้วเปิ้นเอาไปหวดปู้นละ อันนี้ก็เหมือนเดียวกั๋นนะ พญาสุทัศนะโดนเสน่ห์ยาแฝดของอำมาตย์ ซึ่งเป๋นป้อของภกิญา ป้ายยาเข้าไป ใส่โต้ษใส่ความเข้าไป ว่า เออ ต้านเจ้า เมืองเฮาบ้านเฮาบ่เกยมี เกิดคนเกิดเอามาเป๋นสัตว์หน้าขนเนี่ย ขึด เอาไปป่อยดี ก๋ำจัดเหีย กำว่าก๋ำจัดนี่จะใหญ่ ถ้าเวลาฆ่าก็จะเป๋นโต้ษเป๋นต๋า เป๋นเรื่องเป๋นราว จาวบ้านจาวเมืองก็จะว่าหาเมาะ เลยหาวิธีก๋ำจัดง่ายๆ ก็คือ ในยุคสมัยก่อนปู๊น เปิ้นเอาใส่แปไหลน้ำ ใส่แปไหลน้ำไป อันนี้ก็เหมือนเดียวกั๋น พญาสุทัศนะก็สั่งเสนาอำมาตย์แป๋งแป เขาก็แกล้งหื้อเลย บ่ใจ้แป๋งแปหลวงนะ แปมอกนั่งได้ ทอลองปะแลดแป๊ดไปหน่อยก็หยวะ สามารถตี้จะแตกกระจายง่าย แป๋งเสร็จก็เตรียมพร้อม เสนาอำมาตย์ก็ไปเอาโพธิสัตว์เจ้ากับแมวขนคำสองปี้น้องมา จาวบ้านจาวเมืองฮู้ ต่างก็ไปขอร้อง ไปไหว้ไปวาน ไปบอกไปกล่าว ขอป้อพญาได้ระงับไว้ก่อน แล้วก็หื้อพินิจพิเคราะห์ หื้อพิจารณาหื้อดีก่อน จะไปฟั่งเอะอะหยังก็จะเอาไปป่อย บ่กึ๊ดเถิงเมื่อก่อนกา เมื่อก่อนใค่ได้ปากั๋นไปไหว้ไปวานไปขอ พอบ่าเดี่ยวได้มาละ จะก๋ำจัดจะฆ่าเปิ้นแหมเมาะ ก็ยังบ่กึ๊ดผ่อหื้อดี แตนตี้ป้อพญาจะได้สติ แตนตี้ป้อพญาจะได้อันกึ๊ดเถิงกำหลัง ซ้ำโขดแฮงเข้าแหม เออ โขดเข้าแหม กำหลู่หมู่เสนาอำมาตย์ข้าทาสเจ้าบริพารเปิ้นก็บอกว่า โอ้ เจ้นป้ออุ๊ยแม่หม่อนเฮาเปิ้นสอนมาว่า กำบ่หาญจะไปอู้ กันบ่ฮู้จะไปจ๋า กันบ่ตันได้พิจารณาจะไปฟั่งโขด จะไปฟั่งใส่โต้ษเปิ้น อันเนี้ย บ่าเดี่ยวนี้เฮาต้านตังหลายหลวงพ่อกะ เฮาบ่ใจ้หาหาญนะ อย่างเหตุการณ์ต่างๆ ดูแต่ในเฟซในไลน์ตี้ตุ๊ลุงบอกตะเกียะ ปิ๊งเข้าไปเอาละเน่อ กองหาญนี่ ข่าวตี้ชอบๆ นะ แต่บ่ฮู้ บ่หาญ เอาไปเล่า เอาไปอู้กั๋นป่วนๆ อย่างเปิ้นว่าหยังก่อ คนโบราณเปิ้นว่ากาเจ็ดปาก เลยไปตางป๋ายปุ๊บเป๋นกาเจ็ดปาก ทีแรกเปิ้นว่ามีกาตั๋วนึ่งมาจับแล้วก็เจ็ดปาก กาเจ็ดปากก็คือกาเช็ดปากมันให้สะอาด แต่ไปเถิงตางป๋ายปู๊นเล่ากั๋นไปเล่ากั๋นไปเป๋นกาเจ็ดปาก จากเจ็ดมาเป๋นเจ็ด อันเนี้ย ไม่พินิจพิจารณา ได้ยินเข้าหูจะไปฟั่งถูออกปาก กำฮ้ายก็จ้าง กำดีก็จ้าง คิดพินิจพิจารณาก่อน แล้วก้อยเอาออกตางปาก กันบ่ฮู้จะไปจ๋า เฮาบ่ฮู้เรื่องบ่ฮู้ราว จะไปฟั่งกึ๊ดฟั่งจ๋า เปิ้นจะว่าหยังมาฮู้กับบ่ฮู้ ก็เฮาบ่ฮู้ บางเปิ้นเฮาบ่ฮู้แซม บ่ฮู้ถี่นั่นน่ะ บ่ละเอียดถี่ถ้อยจะไปฟั่ง อันเนี้ยเปิ้นว่านั่นน่ะ ก็น่ากูว่านะอี้ น่าหาว่านะบ่ะ เอาล่ะ สืบไป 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 แต่เรื่องราวนิ้วเดียว แต่ไปตางป๋าย ปะโธ่ โบเบละเบล่น บ่ตันได้พิจารณาเตี้ยจะไปฟั่งโขด เปิ้นมายุมาโยงมาอู้มาจ๋าหยังก็พิจารณาเหียก่อน ดีจาบ่ดีจา แต๊กาบ่แต๊กา คิดพิจารณาโดยใจ๊ ดาบสะหลีกั๋นไจ ซึ่งมีทุกคน แต่ของใผจะคม ของใผจะเป๋นขี้ลื่ม เปิ้นมอบหื้อกู้คน ของตุ๊ลุงก็มี ของญาติโยมอี่ป้ออี่แม่ก็มี ดาบสะหลีกั๋นไจนะ ของวิเศษประจ๋ำกายนะ สามารถฝ่าฟันได้หมดถ้าเอาใจ๊ถูกต้อง นั่นก็คือปั๋ญญา เนี่ย ดาบสะหลีกั๋นไจคือปั๋ญญาเนี่ย พินิจ พิเคราะห์ พิจารณา แยกแยะ ผิดชอบชั่วดีก่อน แล้วก้อยป่อยมันออกไปตางปากถ้ำ คือตางปากเฮานี่ อันนี้ได้ยินปุ๊บ ถ่ายทอดปั๊บเนี่ย อย่างตุ๊ลุงบอกนะ ยิ่งอี่ป้ออี่แม่เน่อ ฝากไว้ นั่นไหนก็ได้อู้มาเถิงนี่ ยิ่งบ่าเดี่ยวนี้ บางอย่างเขาว่าน่ะ บางคนก็ปะผ้าตวบก้อยแจ้ง อย่างตุ๊ลุง กู้เตื้อนี่บ่ฮู้ จ้าง พอเล่น ได้เล่นเฟซ เล่นไลน์ เล่นหยังจ้าง เปิ้นส่งข้อมูล ส่งอะหยังหื้อ พินิจก่อนเน่อ จะไปฟั่งหันปิ๊ง หันปุ๊บก็กดปิ๊งป้อง ปิ๊งป้อง แชร์ไปเรื่อย ดีไม่ดีก็จะโดนโต้ษนะ นะ เพราะฉะนั้น เปิ้นอู้เปิ้นจ๋าหยังมาหื้อก็พิจารณาหื้อดี พินิจพิเคราะห์หื้อดี บ่หันจะไปอู้ กันบ่ฮู้จะไปได้ โอ้ ได้จ๋า บ่ตันได้พิจารณาจะไปโขด ฝากไว้กับญาติโยมตังหลาย ก้อยติดต๋ามฟังกั๋นไปว่า เปิ้นจะเอาไปใส่แปไหลน้ำ บ่าลังไหลน้ำปิงมา ไหลน้ำปิงมาซ้ำดีเหรอ เฮาจะเกิดเอาหน้าวัดนี่นะ เจ๋นศรัทธามาลั้นเด้อ เปิ้นจะไหลอัน ลูกป้อพญากับแมวขนคำ ฮะ ก็เฮาได้มานิดว่าต้นเนาะ ป้อเลี้ยงจะได้เบาไปละ แมวขนคำมีวัด จะได้สร้างอย่างโวยดี ฝากไว้กับทุกท่านตวย เดี๋ยวก้อยติดต๋ามในต๋อนต่อไป ในวันต่อไปเนาะ เวลาก็ล่วงเลยเวยนักแก วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ก็เดี๋ยวตักตายหน้าไมค์ หน้าจอต่อแหมน้อยเนาะ ตี้เปิ้นก่ำลังเข้ามา แล้วก็จะได้ตักตายปี้น้องตางบ้าน เตรียมพร้อมเนาะ ใผอยู่ตางบ้าน หยิบโทรศัพท์ขึ้นมา เตรียมหมายเลข แต่ยังไม่กดนะ เดี๋ยวก่อน ก็ขอน้อมถวายต้อนรับต้านเจ้ากัลยาณวุฒโธเนาะ ก่ำลังเข้ามาชม โยมแม่ละอองแก้วชุ่มใจ ยายเพลินเพื่อนเกษตร แล้วก็ อ๋อ ป้ออาจ๋ารย์พงษ์ พิทยาจ๋ารย์มัคคนายก วัดดอยสุเตพ ก่ำลังเข้ามาฟังตวย เข้ามาชมตวย ก็ขอต้อนฮับทุกท่านเนาะ ขอบพระคุณตี้ได้มาหื้อก๋ำลังใจ๋เป๋นประจ๋ำกู้เจ๊า ถ้าบ่ติดกิจใดหรือร่างกายไหวก็ปะกั๋นทุกเจ๊า 6 โมงปาย 6 โมงปายเถิง 7 โมงเจ๊าเนาะ นี่เป๋นญาติโยมครูบาอาจ๋ารย์ตี้เข้ามาชม เอามาคอมเมนต์ มีหยังก็จะหื้อปรับปรุงอันใดก็พิมพ์คอมเมนต์ลงไปเนาะ คอมเมนต์ลงไปตี้หน้าจอ แล้วก็จะได้ตอบไปเมื่อลุน ก่อนตี้จะตักตายปี้น้องหน้าไมค์ ก็ขอประชาสัมพันธ์ข่าวสารงานบุญของตางวัดวังสิงห์คำเนาะ อย่าไปละไปลืมกั๋นเนาะ วันอาทิตย์ตี้ 14 พฤศจิกายน พุทธศักราช 2564 นี้ น้อมเอิ้นเจิญจวนทุกท่านร่วมโมทนาบุญมหากุศล บุญกฐินสามัคคี ปี๋นี้เป๋นกฐินสามัคคีเนาะ ร่วมแรงร่วมใจ๋กั๋น โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็ป้ออาจ๋ารย์บุญมา แม่ตุลแก้ว ท่าคำแปง พร้อมลูกหลาน เป๋นเจ้าภาพเจ้ามูลศรัทธาเก๊า นอกนั้นก็ญาติธรรม ญาติโยมเฮาไห้ฮอมกั๋นไป ต๋ามจิตเจตนาศรัทธา แต่ว่ามีแม่อุ๊ยหม่อน จันดี เจริญตื้อ แม่อุ๊ยหม่อนอยู่นี่บ้าน ไอ้หยังก็ต้าข้าม มาตลอด เมื่อหล่อพระเจ้าก็มา แต่ว่ามีหน่อย พระเจ้าทองคำ เมื่อหล่ออุ๊ยก็มา ตั้งนั้นมาก็บ่ได้มาใค่หัน ก็ได้ไหว้ได้สา แม่อุ๊ยหม่อนอายุได้ 95 เข้ามาละ ร่างกายยังแข็งแรงดี แต่ภาครับ เปิ้นบอกว่าภาครับบ่ค่อยดีละ แต่ได้ยิน อู้จ๋าสบายอยู่ ก็ขอบคุณเนาะ แม่อุ๊ยหม่อน จันดี เจริญตื้อ มาร่วมบุญกฐินตะวา 500 บาท แล้วก็อนุโมทนาบุญกับโยมสุรัตน์ เสาคำ โยมตู่ วิเวกวนาราม สันทรายเนาะ ได้โอนปัจจัยมาร่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา 300 บาท ขอขอบคุณอนุโมทนาบุญตวย กฐินปี๋นี้ก็จะได้ รวบรวมปัจจัยเปื้อสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด กุฏิตี้ตุ๊ลุงอยู่ตึงวันนี้ก็ได้ 35 ปี๋เข้ามาละ 35 36 ปี๋เข้ามาละ ก็จะได้รื้อได้ถอน เพราะว่าเริ่มฮั่วเริ่มหยังละ เป๋นไปต๋ามกาลเวลาสังขารธรรมของเปิ้น ก็แป๋งเจ้นเดาตี้เฮายังมีลมหายใจ๋ ก็แป๋งกั๋นไป ก็จะต้องได้รบกวนขอเมตต๋าเจ้ามูลศรัทธาอุปถัมภ์เก๊า อาจจะขอเมตต๋ากับตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดวิชา เปิ้นดูแลต่อไปร่วมกับศรัทธาบ้านเฮาเน่อ นี่ก็แจ้งหื้อทุกท่านตวย ก็วันนี้ก็เวลาก็บวย เอาละ จะได้อู้ได้จ๋าได้ตั๊กได้ตาย ตางหน้าไมค์ก็เดี๋ยวจะน้อยจ๋อย เอา ใผฟังอยู่ตางบ้าน ฟังอยู่ตางหน้าจอ ต๋อนนี้เป๋นเวลาของท่านละ 5 นาที เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ นมัสการ ฟังอยู่เด้อ ลูกเป๋นก๋ำลังใจ๋ยามเจ๊า เจ้า เจ้า หวัดดีเจ้า สาธุ เด้อ อนุโมทนาบุญ เจ้า เจ้า สาธุ ขอบคุณโยมแม่เลี้ยงทัดพิชา ศรีภรรยากู้บุญบารมีป้อเลี้ยง ติดต๋ามด้วยป้อเลี้ยง เปิ้นอยู่คนตี้นะ แต่เปิ้นกะเวลาเปิ้นถูกนะ อ้าว ไหว้สา สาธุ ครูบาต้านเจ้าเน่อ เอฟซี ฮักศีลฮักบุญเน่อ ไปละไปลืมเน่อ วันตี้ 14 จ้วยกั๋นเน่อ ดีงามกับวัดวังสิงห์คำของเฮา อาศัยต้านพระครูเน่อ ไหว้สาครับ วันนี้ทัดพิชาลุกเจ๊าเน่อ มีอะไรเป๋นพิเศษ โอ้โห ลุกเจ๊าเนาะ อะไรพิเศษของว่าเนาะ แต่ว่าหลับลืมตื่นนี่ สาธุ อนุโมทนาเน่อ สาธุ เจริญปอน ขอบคุณกับโยมป้อเลี้ยง ลุกขวายก็เดี๋ยวจะติดออด เอาเจ้าระฆังไปห้อยฮะ ก็นี่นะ 5 โมงตั้งปั้งสะดุ้งพลัดพะเล็ดลุกเน่อ มันก็ยังว่าเนาะ อย่างตี้ตุ๊ลุงบอก วัยทอง ตุ๊ลุงก็จังมี มันมอดหัวค่ำนะ มันบ่ใค่หลับ ปู้น มันจะไปหลับใก้แจ้งปู้น หลับม่วน วันนี้ก็เหมือนกั๋นนี่ ฮ่า คือยาก ตะคืนไปงานปรึกษาหารืองาน มาแผวก็มาทำภารกิจแล้วก็พัก หลับยาว ว่าก็แจ้งนี่มันอากาศก็ดีอะ เงียบนะ ขี้คร้านลุกว่า แต่จ๋ำเป๋นต้องลุก เพราะหน้าตี้ต้องมีอยู่ อ้าว ใผจะอู้ตวยแหม มีสองคน มีกับป้อเลี้ยงกับแม่เลี้ยงเตี้ยเนาะ กับแม่หม่อนจันทร์คำหั้นเนาะ มีแม่จันดีหั้นเนาะ จะปอนับได้นะ จะปอนับได้ ปอจ๋ำได้ละ แล้วสะพ่องจดเข้ามาจะโละจะทำ จ๋ำได้ก่อ โด ปี๋ไหนแล้งไหนโทรเข้ามาเตื้อง จะเปิ้นเฮาจ๋ำได้จะใด ถ้าตึงวันตึงวันมันจะจ๋ำ เอาละเนาะ สองสายก็ดีละ ป้อเลี้ยงแม่เลี้ยงนอกนั้น แล้วก็ถ้าบอกตุ๊ลุงว่าปอแล้วก็จบเลยเนาะ บ่ต้องโทรเข้ามาละ ถ้าโทรเข้ามาแล้วเดี๋ยวเวลาไปเบียดของเปิ้น แล้วทำเตื้อกำลังจบรายการแล้วโทรโดยโก้นเข้ามานะ มีเวลาฮับเนาะ ปิดเครื่อง ข้าวันนี้สามตั๋ว สี่ตั๋วก่อน ก็วันนี้มีเตวดาหื้อต๋น เตบุตรหื้อต๋นเนาะ อ่ะ ก็ลวดเถิงเวลาแล้วเนาะ หะ ยะหะ ก็เฮานี่แลดแต๊ดเข้ามาฮับบ่ได้ละ บ่ต้องโทรละ จบรายการ ล่ำลากั๋นก่อนเนาะ นกลาป่าไม้ ไก่ลาเข้าเปียน ธูปจะลาเตียน เสวียนจะลาเข้า เจ้ามือลาหวย สวยลาพระเจ้า ผักแว่นลาเตาหนองแจ๊ะ ปูจะลานา ป๋าจะลาแซะ ลาแขกแก้วคนฟัง ลาจากวันนี้ ลาจากวันนี้บ่ดีลืมกั๋น วันหน้าเฮายังปะกั๋นเน่อเจ้า ลวดขอสูมาป้อแม่แก่เฒ่า ปี้น้องของเฮาคึกคัก หน้าบ่เหมาะสม เพราะว่าผมหัวบ่นัก บ่ฮักจอบสู้กำใด ขอได้อโหสิ โปรดหื้อสูญหาย ก๋ายเป๋นอภัยหื้อตั๋วม่อนข้า โอ้ย เปิ้นว่าหมดเวลา เปิ้นลาละ ลวดปั๋นปอนหื้อเจ้า หื้อปี้น้องเจ้าข้า บ่ว่าเอาอาเน่อครับ ขอหื้อ หลับขอหื้อได้เงินหมื่น ตื่นขอหื้อมีเงินนับ หลับหื้อฝันหันเลขรางวัล เหมือนกั๋นจุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ แม่ศรีนวล หมดเวลาแล้ว กดขว้างสามเตื้อแล้ว มันฮับบ่ได้ หมดเวลา อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง คล้ายวันสวรรคตพระบาทสมเด็จพระบรมชนากาธิเบศรมหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร 13 ตุลาคม 2564 นายอิทธิพล คุณปลื้ม รัฐมนตรีว่าการกระทรวงวัฒนธรรมเปิดเผยว่า กิจกรรมเนื่องในวันคล้ายวันสวรรคตพระบาทสมเด็จพระบรมชนากาธิเบศร 2564 จัดขึ้นทั้งส่วนกลางและส่วนภูมิภาค